އެހެންވީމަ އެއާ ޚިލާފަށް ވާހަކަ ދެއްކުމަކީ އެއީ މަޖިލިސް ގަވާއިދު ތަންދޭ ކަމެއް ނޫން. އެހެންވީމަ އެކަން ހަނދުމަފުޅު ކުރައްވާފަ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދެވުމަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް އެބަ އިނގޭ އިއްޒަތްތެރި ރައީސް މި ރައްޔިތުންގެ މަޖިލިސް ހިނގާ ގޮތް. އެހެން ނަމަވެސް މިއަދު އެންމެ ހައިރާން ކުރުވަނި ކަމަކީ އިއްޒަތްތެރި ރައީސް މި ކަންކަން ރައްޔިތުންނަށް އޮޅުވާލެވޭނެ ކަމަށް އަދިވެސް މި ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ދެކެވަޑައިގަންނަވާތީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަކީ މިނިވަން މެމްބަރެއްގެ ގޮތުގަ މިތާ ހުންނަވާ ބޭފުޅެއް. އެހެން ނަމަވެސް ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާ ކޮންމެ ބިލެއްގެ ފަހަތުގަ ޕީއެންސީގެ މާސިންގާ ޕީޖީ ގުރޫޕް އިއްޒަތްތެރި ރައީސް ބަދަހިކަންމަތީ، އެކުވެރިކަންމަތީ ހަމަ މި ބިލުގެ ދިފާއުގަ ތިއްބަވާ މަންޒަރަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު މި ކިހިނެއް ވާ ކަމެއްކަން. އިއްޒަތްތެރި ރައީސް، މި ބިލު ފަރުމާ ކުރެވިގެން މިއަންނަނީ ސީދާ މިހާރުގެ ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ ތެރެއިން. މި ބިލަކީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ދިވެހިރާއްޖޭގެ ހަތަރުވަނަ ބާރު، ދިވެހިރާއްޖޭގެ މީޑިއާގަ ތަޅުއަޅުވަން ފޮނުއްވާފައިވާ ބިލެއް އިއްޒަތްތެރި ރައީސް. މިކަމެއް ދޮގެއް ނުކުރެއްވޭނެ އިއްޒަތްތެރި ރައީސް. މި ބިލަކީ ދިވެހިރާއްޖޭގެ މީޑިއާ ފަހަތަށް ޖައްސާލަން، ދިވެހިރާއްޖޭގެ ޖާނަލިސްޓުންގެ އަނގައިގަ ތަޅުއަޅުވަން، އިއްޒަތްތެރި ރައީސް، މި ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީގެ ހަޔާތުގަ އަޅުގަނޑުމެންނަށް އެޅޭ ފަހަތަށް އެޅޭ ފިޔަވަޅެއް. މި ރައްޔިތުންގެ މަޖިލީހުގަ، 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ މި ހިނގަނީ ކަޅު ދުވަހެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ވަރަށް ފަޚުރުވެރިކަމާއެކު އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ އިއްޒަތްތެރި ރައީސް، މިނިވަން މެމްބަރެއް ހުށަހެޅި ބިލެކޭ. އިއްޒަތްތެރި ރައީސް، ކޮންބަޔަކަށްތޯ އޮޅުވާލެވޭނީ؟ ބައިނަލްއަގުވާމީ ދުނިޔެއިން އޮޅުވާލެވޭނެ ކަމަށްތޯ އަޅުގަނޑުމެން މިއުޅެނީ އިއްޒަތްތެރި ރައީސް؟ އެއްވެސް ބަޔަކީ އެހާ ކޮސް ބައެއް ނޫން. އިއްޒަތްތެރި ރައީސް، މީކީއެއް މައުލޫމާތު ނުލިބި ކަންކަން އޮޅުވާލެވޭނެ ޒަމާނެއް ނޫން އިއްޒަތްތެރި ރައީސް. މިއަދު ދިވެހިރާއްޖޭގެ އެތައް ޖާނަލިސްޓުންނެއް، އެތައް ނޫސްވެރިންނެއް އިއްޒަތްތެރި ރައީސް، މީޑިއާގެ ދާއިރާގަ އެތައް ޒަމާނެއް ހިދުމަތް ކުރެއްވި އެތައް މެމްބަރުންނެއް މި ގެލަރީގަ އެބަ ތިއްބެވި އިހްތިޖާޖުގަ އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، މި ރައްޔިތުންގެ މަޖިލީހުގަ އެކަމަށް ކުޑަވެސް އިހްތިރާމެއް އެބައޮތްތޯ؟ ކުޑަވެސް ބަލާލުމެއް އެބައޮތްތޯ؟ އިއްޒަތްތެރި ރައީސް، 52 ސަފްހާގެ ބިލެއް އަޅުގަނޑުމެންނަށް ފޮނުއްވަނީ އިއްޒަތްތެރި ރައީސް ފުރަތަމަ ކިޔުން އިއްވާއިރު، ބަހުސް މަރުހަލާއެއް ދާއިރު އަޅުގަނޑުމެންނަށް މި ބިލު ކިޔާލުމުގެ ފުރުސަތު ނުދެއްވައޭ. އަޅުގަނޑުމެން މި ދައްކަނީ އިޖުރާއީ މައްސަލައެއްގެ ވާހަކަ އިއްޒަތްތެރި ރައީސް. މި ރައްޔިތުންގެ މަޖިލިސް ހިނގަންވާނެ ގޮތުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. މި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދަށް ކުޑަވެސް އިހްތިރާމެއް ނުބަހައްޓާ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ އިއްޒަތްތެރި ރައީސް. މީ މީޑިއާގަ ތަޅުއަޅުވަން، މީޑިއާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ފަހަތަށް ޖައްސާލަން، ބިރުދައްކަން ހުށަހަޅުއްވާފައި އޮތް ބިލެއް އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ރޭވުން ކާމިޔާބެއް ނުވާނެ. މީޑިއާ ދާނީ ކުރިއަށް، މިނިވަންކަން ދާނީ ކުރިއަށް، ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީ ވެސް ދާނީ ކުރިއަށް. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެން ވާހަކަފުޅު ދައްކަވަން މެމްބަރަށް ފުރުސަތު ދިނުމުގެ ކުރިން ވާހަކައެއް ދަންނަވާލަން އެބަ ޖެހޭ. އެއީ މަޖިލިސް މި ގެންދަނީ މަޖިލީހުގެ ގަވާއިދާ އެއްގޮތަށް. މަޖިލީހުގެ ގަވާއިދު ބުނަނީ ހަމަ އެދުވަހު ފުރަތަމަ ކިޔުން އިއްވާފަ އެދުވަހު ވެސް ބަހުސް ކުރެވިދާނެ ކަމަށް. އެ ގަވާއިދަކީ މި މަޖިލީހުން، މި 20 ވަނަ މަޖިލީހުން ފާސްކޮށްފައި ގަވާއިދެއް. އެހެންވީމަ އެއްގޮތަކަށް ވެސް މީޑިއާއަށް ކަންކަން އޮޅުވާލާ، ރައްޔިތުންނަށް އޮޅުވާލާ ގޮތަށް ވާހަކަފުޅު ނުދެއްކެވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ދަންނަވަން. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލްޣަފޫރު މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މީޑިއާގެ މިނިވަންކަން ގެއްލުވާލާ، މީޑިއާއަށް ލިބިފައިވާ ހުރިހާ ހައްގުތަކެއް ނިގުޅާގަތުމަށް ހުށަހަޅާފައިވާ ބިލެއް އިއްޒަތްތެރި ރައީސް. ދޮގު ހަދަންވީ އެއީ ދޮގަކަށް ވާގޮތަށް. އެންމެންނަށް އިނގޭ މީ ކޮންތާކުން ހުށަހަޅާން އުޅޭ ބިލެއްކަން. ތުޅާދޫ ދާއިރާ މެމްބަރު އެއީ ކާކުކަން ވެސް އިނގޭ އެންމެންނަށް ވެސް. ދެން މިއާ ހަވާލު ނުވެ، މިވަރު ލަދުހަޔާތްކުޑަ ކަންތައްތައް މިތާ ތެރޭ ކުރާ މަންޒަރު ފެނުނީމާ، ދެން ރައްޔިތުން ސަރުކާރަކާ ދޭތެރޭ ކީކޭތޯ ބުނާނީ އިއްޒަތްތެރި ރައީސް؟ މީ ސަރުކާރުން ހުށަހެޅި ބިލެއް. ހަވާލުވިއްޔާ މާ ރީތިވާނެ. ބުނަން ނުކެރިގެން ލަދުން. ދީން ބޭނުންކޮށްގެން މިގައުމުގަ ކުރާ ވައްކަމެއް ނުހުއްޓުވޭނެ. ހުއްޓާކަށް ފުރުސަތެއް ނުދޭނަން. އެކަމެއް ނުކުރެވޭނެ. ވައްކަން ކުރީމަ އެ ވާހަކަ މީޑިއާގަ ދައްކަން ޖެހޭ. ކުރީމަ ދައްކާނެ ވަގުންގެ ވާހަކަ. އެއީކީ ހުއްޓުވޭނެ އެއްޗެއް ނޫން. ބިރު ދައްކަން ނޫޅޭ އަޅުގަނޑުމެންނަށް. ދީނީ ގޮތުން ދައްކަންޏާ ފުރަތަމަ ވައްކަމަށް އޮތް އަދަބުގެ ވާހަކަ ދައްކާ. ވައްކަމުގެ ވާހަކަ ދައްކާ ފުރަތަމަ. އެހެންވީމާ ރާއްޖޭގެ މީޑިއާއަކަށް އެއްވެސް ހާލެއްގަ ގެއްލުން ދޭތަން ބަލާކަށް އަޅުގަނޑުމެން ނުތިބޭނަން އިއްޒަތްތެރި ރައީސް. އެއީކީ ނޫން. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް ފުރުސަތު އަރުވަން ނިޒާމީ ނުކުތާއަކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ނިޒާމީ މައްސަލައެއް މި ނެގީ. އަޅުގަނޑުމެން މިތަނަށް މެމްބަރަކު ހުށަހަޅާ ކޮންމެ ބިލެއް ބަލައިގަނެގެން، އެއީ އަޅުގަނޑުމެން ޕީއެންސީން ހުށަހަޅާ ބިލެއް ކަމަށް ވަންޏާ، މެމްބަރު މީކާއިލް ހުށަހެޅުއްވި ބިލެއް ވެސް އޮންނާނެ ބަލައިގަނެ ތާއީދުކޮށް ބަހުސް ކުރައްވާފަ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެންދެއްވުން އެދެން. ދެންމެގެ އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ އަޅުގަނޑު ބަލައެއް ނުގަންނަން. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސް. މި ހަމަ ސީދާ ޕީއެންސީން ހުށަހަޅާން އުޅޭ ބިލެއް. މީ އެންމެންނަށް ފެންނަން އޮތް ކަމެއް. މި ކަން މި ގައުމުގެ ރައްޔިތުން ގަބޫލު ކުރޭ، އިއްޒަތްތެރި ރައީސް. ދައުލަތުގެ ހުރިހާ ވަސީލަތެއް ބޭނުންކޮށްގެން ވައްކަން ދިފާއު ކުރާކަށް މިއަދު މަސައްކަތެއް ކުރާނެ ކަމެއް ނެތް، އިއްޒަތްތެރި ރައީސް. އެކަމެއް އަޅުގަނޑު މިއަދު މި ގައުމު ދެމި މި އޮތީ މި ގައުމުގެ މީޑިއާއިން ކުރާ މަސައްކަތެއްގެ ސަބަބުން. ސޯޝަލް މީޑިއާގަ ކުރަމުންދާ މަސައްކަތުގެ ސަބަބުން މި ގައުމު މިހާ ހިސާބުގައި ހިފެހެއްޓި މިހުރީ. ވައްކަން ކުރީމަ އެ ވާހަކަ ދައްކަން ޖެހޭ. އެ ވާހަކަ ދައްކާނެ، އިއްޒަތްތެރި ރައީސް. މި ދިވެހި ރައްޔިތުންގެ ގައުމެއް މީ. މި ގައުމު ނޮޅާ ވީދާ ކާކަށް މި ވަގުންގެ އަތްމައްޗަކަށް ދުލެއް ނުކޮށްލެވޭނެ، އިއްޒަތްތެރި ރައީސް. އެކަން ކޮށްގެން ނުވާނެ، އިއްޒަތްތެރި ރައީސް. އެހެންވީމާ، ހުތުބާގަ ކިޔަސް އަދި އެހެން އެއްޗެއްގަ ކިޔަސް ވައްކަން ކުރީމާ އެ ވާހަކަ ދެއްކުމަކީ އެ ރައްޔިތުންގެ މައްޗަށް އޮންނަ ފަރުދީ ޒިންމާއެއް. އެ ޒިންމާ އަދާކުރަން ޖެހޭނެ. މީޑިއާގަ ލިޔަނީ ވައްކަން ކުރާތީ، ނުކުރާ ނަމަކަށް ނުލިޔާނެ. ރެޔާ ދުވާލު ވައްކަން ކުރުން ނޫން އެހެން ކަމެއް ނުކުރޭ. އެ ވާހަކަ ދައްކާ މީހާ ގޯސްވަނީ. ދީނީ ގޮތުން ވެސް ވައްކަމަށް އޮންނަ ހުކުމުގެ ވާހަކައެއް ނާދޭ. އެ ވާހަކަ ދައްކާ މީހާ އޮންނަ ހުކުމުގެ ވާހަކަ މި އަންނަނީ. މީކީ ޖަންގަލީގެ އަމަލެއް މި ހިންގަނީ. ޖަންގަލީގެ އަމަލުތައް މި ހިންގަނީ. މީކީ ގަބޫލު ކުރެވޭނެ ކަންތަކެއް ނޫން. ފުރަތަމަ ކިޔާދީ ވައްކަން ކުރީމަ އޮތް އަދަބުގެ ވާހަކަ. ދައުލަތުގެ ފައިސާ ވަގަށް ނެގީމާ، ވަގަށް ކޭމާ އޮތް އަދަބުގެ ވާހަކަ ކިޔާދީފަ ދެން އެ ވާހަކަ ދައްކާ މީހުންގެ ވާހަކަ ކިޔާދީ. އޭރުން ރައްޔިތުން ގަބޫލު ކުރާނެ. ވައްކަން ކުރީމަ އެ ވާހަކަ ދައްކަން ޖެހޭ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. ދޮގު ހަބަރު ހަދާގެން ވާހަކަ ދައްކާގެން ނުވާނެ. އެކަމް އެއީ މަދު ބަޔަކު ކުރާ ކަމެއް. އެއީ މަދު ބަޔަކު ކުރާ ކަމެއް. މި ގައުމުގަ ރެޔާ ދުވާލު ބޮޑު ކަމެއް ނުހިނގާ، ބޮޑު ވައްކަމުގެ ޖަރީމާއެއް ނުހިނގާ، އެންމެ 24 ގަޑިއިރު ނުދޭ، އިއްޒަތްތެރި ރައީސް. ދެން އެ ވާހަކަ ދައްކާ މީހާ ގޯސްވާންވީ. ހުތުބާ ލިޔާ މީހުން ގޮސް އިންޒާރު ދީގެން އެ ވާހަކަ ހުތުބާގަ ލިޔަން މި ޖެހެނީ. އެ ވާހަކަ ނުދައްކަން ވީޔޯ ދެން ރައްޔިތުން. ނުދައްކާ އަނގަ މަޑުންލާ އަނގައިގަ ޓޭޕް އަޅާން ތިބެން ވީޔޯ. ނުޖެހޭ ތިބޭކަށް. ނުޖެހޭ ތިބޭކަށް. ހަގީގަތާ އެއްގޮތަށް ރައްޔިތުން ބަސް ބުނަން ޖެހޭނެ. މީ ރައްޔިތުންގެ ގައުމެއް. އެ ހައްގު މުތުލަގަށް ރައްޔިތުންނަށް އޮންނަން ޖެހޭ. ގާނޫނުން ބަދަލު ކުރިޔަކަސް އެމީހާގެ ސިކުނޑިއަކު ޓޭޕެއް ނޭޅޭނެ، އިއްޒަތްތެރި ރައީސް. ނޭޅޭނެ. އެހެންވީމާ، ހުދުމުހުތާރު ވެރިކަމެއް ހިންގުމަށްޓަކާ ކުރަން ބޭނުންވާ ހުރިހާ ކަމެއް ކުރަމުންދާ މަންޒަރު އަޅުގަނޑުމެން ފެންނަމުން މިދަނީ. އެ މަންޒަރު ފެންނަމުން މިދަނީ. ތިޔަ ގޮތަށް ވެރިކަން ކުރީމާ އާހިރުގަ ނިމޭއިރުގަ ކަންކަން ވާގޮތް އަޅުގަނޑުމެން ފެނިގެން މިދިޔައީ. ޖަހާބަލަ ގާނޫނާ ހިލާފަށް ރައްޔިތުން ހައްގު ގެއްލޭ ގޮތަށް ހުކުމް އެބޭފުޅުން އެ ކޯޓުތަކު ތިބޭތޯ. އަޅުގަނޑުމެން އަބަދަކު ނުތިބޭނަން ކަންކަން ދޫކޮށްލާގެންނެއް. ހަމަ އަޅުގަނޑުމެން ވެރިކަމަށް އިރާދަ ކުރެއްވި އަންނާނަން ގާނޫނާ ގަވާއިދާ ހިލާފަށް ހުރިހާ އެންމެން ޖަލަށް ކަނޑާލާނަން، އިއްޒަތްތެރި ރައީސް. މި ބުނަނީ ފަނޑިޔާރެއް ކަމުގަ ވިޔަސް ޖަލަށް ކަނޑާލާނެ ހަމަ ސީދާ. ގޮތްދޫކޮށްގެން އަޅުގަނޑުމެން ނުތިބޭނަން ގާނޫނުގަ ލިޔެފަ ހެރި ކަންކަން ކުރަންވީ ގޮތް. އެއާ ހިލާފަށް ކަންކަން ކުރާނަމަ ހަރުކަށި ފިޔަވަޅު އަޅާނަން އަޅުގަނޑުމެން. އަޅުގަނޑުމެން މިހާރު މި ބުނަނީ އަޅުގަނޑުމެން ވެރިކަމަށް އަންނާނަމޭ އައިސްފަ ގާނޫނާ ހިލާފަށް ތިކުރާ ހުރިހާ ކަމެއް އެއީ ފަނޑިޔާރެއް ކަމުގަ ވިޔަސް އިންސާފު ކުރިމައްޗަށް ހާޒިރުކޮށް ހަމަ ސީދާ ހުކުމް ޖަހާނަން، އިއްޒަތްތެރި ރައީސް. މީ މިކަން ކުރާނެ ގޮތް މީ. ހީނުކުރާތި ތިމަންނާމެންގެ ގައުމެކޭ މީ. މީ އެންމެންގެ ގައުމެއް މީ. މި ގައުމުގަ ވައްކަން ކުރާ މީހުންނަށް އަޅުގަނޑުމެން އަދަބު ދޭނަން، އިއްޒަތްތެރި ރައީސް. މުޅި ސަރުކާރާ ރައްޔިތުންގެ ފައިސާ ނޮޅާ ވަގަށް ކަމުން ތި ގެންދަނީ. ތި ކެއުމަކަށް އަޅުގަނޑުމެން ރައްޔިތުންނަށް އިންސާފު ހޯދޭނަން. ރައްޔިތުން އަނގައެއް ބަންދެއް ނުކުރެވޭނެ. އެކަން ކުރާކަށް ފުރުސަތެއް ނުދޭނަން. ރައްޔިތުން މަގުމައްޗަށް ނިކުންނަން ޖެހިއްޔާ އެތިބީ ނިކުންނަ ގޮތަށް މަގުމައްޗަށް ނިކުމެ ވެސް ރައްޔިތުން ހައްގު ރައްޔިތުން ހޯދާނަން، އިއްޒަތްތެރި ރައީސް. ހީ ނުކުރާތި ބޭނުންހާ އެއްޗެއް މި ގައުމު ހެދޭނެ ކަމަށް. ހީ ނުކުރާތި ބޭނުންވާ ފަނޑިޔާރުން ލާގެން ރައްޔިތުންނަށް ބޭނުންހާ ހުކުމެއް ޖެހޭނެ ކަމަށް. ނުޖެހޭނެ. އެއީ ކުޑަ ވަގުތުކޮޅެއް. ބާކީ ގަޑީގަ އެ ފަނޑިޔާރުން ވެސް ގާނޫނު ހިލާފަށް ހުކުމް ޖަހާފަ އިންނަން ޖެހެނީ. ޖަލުގަ، ޖަލުގެ ގޮޅީގަ އިންނަން ޖެހެނީ. އެކަން އަޅުގަނޑުމެން ޔަގީން ކުރާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މީޑިއާގެ ބިލް ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ހަނާން އަބޫ ބަކުރު މި މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވީތީވެ، އެ ބޭފުޅާއަށް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިތާނގަ ވާހަކަފުޅު ދައްކަވަން ބައެއް އިއްޒަތްތެރި މެމްބަރުން އެބަ ވިދާޅުވޭ، މީ ރައީސް މުއިއްޒު ފޮނުވި ބިލެކޭ، ސަރުކާރުން ފޮނުވި ބިލެކޭ، ޕީއެންސީ މެމްބަރުން. އަޅުގަނޑު ޕީއެންސީ މި ބިލް ދީފިއްޔާ އަޅުގަނޑު ހުށަހަޅަދީފާނަން. މި ބިލާ ނެތް ޕީއެންސީގެ އެއްވެސް މެމްބަރެއް މި ބިލް ހުށަހަޅަން ނުކެރޭނެ. ދެން ކޮން ވާހަކައެއް ދައްކަނީ؟ ކީއްވެގެންތަ އަޅުގަނޑު ނުކެރެންވީ؟ ބަލައިގެ މީޑިއާއަށްވުރެ ކުރީގަ އޮތީ ދިވެހި ރައްޔިތުންނޭ. ދިވެހި ރައްޔިތުންނޭ މީޑިއާއަށްވުރެ ކުރީގަ އޮތީ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ގާނޫނު އެބަ ހަދޭ. މީޑިއާއަކަށް އެކަންޏެއް ނޫނޭ ގާނޫނު ހަދަނީ. މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނު ވެސް އެބަ ހަދޭ. ގޭންގުތަކާ ބެހޭ ގާނޫނު، މި ހުރިހާ ގާނޫނުތަކާ އެމްޑީޕީން ދެކޮޅު. ވައްކަމާ ބެހޭ ގާނޫނު ހެދިޔަސް ދެކޮޅު. ޓެކުމާ ބެހޭ ގާނޫނު ހެދިޔަސް ދެކޮޅު. ކޮންމެ ކަމަކަށް ގާނޫނު ހެދިޔަސް އެމްޑީޕީން ދެކޮޅު. ކޮން ވާހަކައެއް ދައްކަނީ؟ ވެރިކަން ކުރަން ލިބުނީމަ ވައްކަން ކޮށްފަ، ގައުމު ހަނާކޮށްފަ، ގައުމު ދަވާލާފަ، ގައުމު ބޭނުންވާ ގޮތަށް ހަދާފަ ފައިބައިގެން ދިޔަ ބަޔަކު. ދެން ކޮން ވާހަކައެއް ދައްކަނީ؟ ދެން ކޮން ވާހަކައެއް ދައްކަނީ؟ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. އަޅުގަނޑު ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު މިއަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް. އިއްޒަތްތެރި ރައީސް އެ ވިދާޅުވި ބައިވަރު ބިލްތަކަށް އެމްޑީޕީން މި ރައްޔިތުންގެ މަޖިލީހުގަ ވޯޓު ދެއްވާފަ ވަނީ. އެހެން ވީމާ އިއްޒަތްތެރި ރައީސް އެ ކަނޑައެޅިގެން އިތުރުފުޅެއް ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެންދެއްވުން އެދެން. މި ނިޒާމީ ނުކުތާއެއް ކަމަށް ބަލައެއް ނުގަންނަން. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ހުރިހާ ވާހަކައެއް ތެދެއް. މި މަޖިލީހުގަ އަޅުގަނޑުމެން ހުށަހަޅާ ކޮންމެ ބިލަކާ ދެކޮޅު. މަޖިލީހުގެ ނިޒާމު އެންމެ ވަރުގަދައަށް ގެއްލާ ބޭފުޅަކީ ވެސް މިއަދު މަޖިލީހުގެ ނިޒާމު ގެއްލިގެން ނިޒާމާ ބެހޭ ގޮތުން ކަންތައްތަކާ ބެހޭ ގޮތުން ކަން ވާހަކަ ހުށަހެޅި ބޭފުޅާ. އަޅުގަނޑުމެންގެ އެންމެންގެ ހައްގުތައް މަޖިލީހުގަ ނިގުޅައިގަންނަނީ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް ކޮންމެ ދުވަހަކު. މިތާނގަ އަޑުގަދަކޮށް ކޮންމެ މެމްބަރަކު ވާހަކަ ދައްކާއިރު، އެ މި ވާހަކަ ދައްކާނެ ކަންނޭނގެ. މީޑިއާގެ ހައްގުތައް މި ސަރުކާރުން ހިމާޔަތްކޮށްދޭނެ. މީޑިއާ ރެގިއުލޭޓް ކުރެވެން ޖެހޭނެ. މީޑިއާއަކީ ރާއްޖޭގެ މި ރައްޔިތުންނަށް ވަރަށް މުހިއްމު އެއްޗެއް. ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ މީޑިއާ މުހިއްމު. އެހެން ނަމަވެސް، މީޑިއާއެއް ވެސް އޮންނަން ޖެހޭނެ ވަކި އުސޫލެއް. ކުޑަކުދިންނާ ބެހެނީ، ކުޑަކުދިންގެ ވާހަކަ ދޮގު ވާހަކަތައް ދައްކަނީ، މުސްކުޅިންގެ ވާހަކަ ދައްކަނީ، ރައްޔިތުންގެ ހައްގުތަކަށް އަރައިގަންނަނީ. އެ ބެލެން ޖެހޭނެ މީޑިއާ ވިޔަސް، އަޅުގަނޑު ވިޔަސް، ރައީސުލްޖުމްހޫރިއްޔާ ވިޔަސް، ފަނޑިޔާރުގެ ވިޔަސް، އަދި މަޖިލީހުގެ ރައީސް ވިޔަސް މައްސަލަ ވެއްޖާ ބެލެން ޖެހޭ. މީޑިއާ ވަކި ކޮންތަނަކު އާބައިތަ؟ މަތިން ފައިބައިގަތްތަ މީޑިއާއަކީ؟ މީޑިއާގެ މައްސަލަ ވެސް ބެލެން ޖެހޭނެ. މީޑިއާ ވެސް ޖަވާބުދާރީ ވާން ޖެހޭނެ. މީޑިއާ ރެގިއުލޭޓް ވާން ޖެހޭނެ. މީޑިއާ މިތާގަ ތިއްބެވި އަޅުގަނޑު މީޑިއާއަކަށް ބިރެއް ނުގަނޭ. އަޅުގަނޑު އެއްވެސް ބަޔަކަށް ބިރެއް ނުގަނޭ. ހަގީގަތަށް ވާހަކަ ދައްކަން ޖެހޭނެ. ޖަވާބުދާރީ ވާގޮތަށް މީޑިއާ ވެސް އޮންނަން ޖެހޭނީ. ޖަވާބުދާރީ ނުވެވޭ އެއްވެސް ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ މީޑިއާ ޖަވާބުދާރީ ވޭ. ދިވެހިރާއްޖޭގެ ނޫނިއްޔާ. މީޑިއާގެ މިނިވަންކަން ނިގުޅައިގަންނަން އުޅެނީއެއް ނޫން، ބާރު ނިގުޅައިގަންނަން އުޅެނީއެއް ނޫން. މީޑިއާއަށް ފުރިހަމަ ބާރު ދޭން ބޭނުން. މީޑިއާގެ ހައްގުތައް އޮންނަން ޖެހޭނެ. އެހެން ނަމަވެސް، މީޑިއާ ވެސް ވާން ޖެހޭނެ ރައްޔިތުންނަށް އިޙްތިރާމް ކުރާ ބަޔަކަށް. ރައްޔިތުންގެ ވާހަކަތައް މީޑިއާގަ ލިޔަން ޖެހޭނެ ހަގީގަތާ އެއްގޮތަށް. ތެދު މައުލޫމާތު ލިޔަންވީ. ދޮގެއް ނޫން ލިޔަންވީ. ފަނޑިޔާރުގެއަކުން ޝަރީއަތަކުން މައްސަލަ ނުނިންމަނީސް މީހެއްގެ އަބުރަށް އަރައިގަނެ އިންސާނާގެ އަބުރު ކަތިލާ ބަޔަކަށް މީޑިއާގެ ހުރިހާ މީޑިއާ ނޫނޭ. ބައެއް މީޑިއާތައް. އަޅުގަނޑު މި ދައްކަނީ ރާއްޖެ ހުރިހާ މީޑިއާ ވަރަށް ޒިންމާދާރުކަމާއެކު މިކަން ކުރާ މީޑިއާތައް ވެސް އެބަހުރި. އެހެންވީމަ، މިއަދު މީޑިއާ މިތަނަށް ވަނީމަ މެޑަލް ޖަހަންވެގެން ޣަފޫރުމެންނޭ އެމްޑީޕީ ސަރުކާރުގެ މީޑިއާ ދުއްވާލީ. ވަކި ބަޔަކު ވަކި މީޑިއާއެއް ރައީސް އޮފީހަށް ނުވައްދާ ހިފަހައްޓައިގެން ތިބީ ޣަފޫރުމެންނޭ. އިއްޒަތްތެރި މެމްބަރު، އެމްޑީޕީގެ ވެރިކަމުގެ. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު ކުރިންވެސް ދެންނެވިން ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރެއްގެ ނަން ވިދާޅުވާ ކަމަށް ވަންޏާ އެ މެމްބަރު ނިސްބަތްވާ ދާއިރާ ވިދާޅުވެފަ، އެ އިއްޒަތްތެރި މެމްބަރުގެ ފުރިހަމަ ނަން ވިދާޅުވާށޭ. މި ދަންނަވަނީ މީ ހަގީގަތް. ތިޔަ އިއްޒަތްތެރި މެމްބަރުންވެސް އެނގިވަޑައިގަންނަވާ މިކަން ގޮއްސަ ވާ ގޮތް. މި ޗެނަލް 13 ބޭރުކޮށްލީ ކޮންބައެއްތޯ؟ ރައީސް އޮފީހުގަ ބާއްވާ އެއްވެސް ބައްދަލުވުމަކަށް ވަކި މީޑިއާތަކެއް ނުވައްދާ މައުލޫމާތު ދިނީ ކޮންބައެއްތޯ 5 އަހަރު ވަންދެން؟ އެމްޑީޕީ. މިއަދު ވަކި ގޮތަކަށް އިދިކޮޅުގަ ތިބީމަ ދެން މީޑިއާއޭ ހުރިހާ އެއްޗެއް ނަގައިގެން އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ، އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމަށް ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީގެ ސަރުކާރުގަ ވަކި މީޑިއާތަކެއް ރައީސް އޮފީހަށް ނުވައްދާ މީޑިއާ ބައްދަލުވުންތައް ބާއްވާ ކަމަށް ވިދާޅުވެ ކަނޑައެޅިގެން އިތުރުފުޅެއް، ކަނޑައެޅިގެން އިތުރުފުޅެއް އިއްޒަތްތެރި ރައީސް މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ އަޅުގަނޑު ބަލައެއް ނުގަންނަން. ފޭދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. އެމްޑީޕީން މި ރާއްޖޭގެ މީޑިއާތަކުގެ ހައްގުތައް ހިމާޔަތް ކުރާނީ މި ސަރުކާރުން ޕީއެންސީން. ކޮން ވާހަކައެއް ދައްކަނީ؟ ޕީއެންސީ ސަރުކާރުގެ މީޑިއާތަކަށް ވެސް ބަރާބަރަށް ހައްގުތައް ލިބިގެން ވާނެ. ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތް ކުރެވޭނެ. ހަމައެއާއެކު މީޑިއާ ވެސް އޮންނާނެ މިނިވަންކަން. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް ވެސް އޮންނަން ޖެހޭނެ މިނިވަންކަން. އަޅުގަނޑުމެންނަށް ނެތް މިނިވަންކަމެއް ދެން ކޮން ބަޔަކު އޮންނާނީ؟ އެމްޑީޕީ ވެރިކަމުގެ ރައްޔިތަކަށް ވެސް ނެތް މިނިވަންކަމެއް، މީޑިއާއަކަށް ވެސް ނެތް މިނިވަންކަމެއް. ސަރުކާރަކަށް ވެސް ނެތް މިނިވަންކަމެއް. އަޅުގަނޑަކަށް ނޭނގެ ކެނދިނީ ހެދިއްޗެއް. ރާއްޖޭގެ ރައްޔިތުން މިތިބީ ދަރަނިވެރިވެ، 127 ބިލިއަން ރުފިޔާއަށް ދެރައިރު، މީޑިއާތަކުގެ ވާހަކަ ލިޔުނު. އެމްޑީޕީން އެ ޖަވާބެއް ދިންތޯ؟ ޖަވާބުދާރީ ވީތޯއޭ؟ ހުރިހާ މީޑިއާގެ ލިޔުނު އެމްޑީޕީގެ ވާހަކަ. އެއްވެސް ޖަވާބުދާރީއެއް ނުވޭ. ދެން މިއަދު ކޮން މީޑިއާ ވާހަކަ ދައްކަނީ؟ އެހެންވީމަ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅި ބިލަށް ފުރިހަމަ ތާއީދު ކުރަން. ބިލުގެ މައްސަލައެއް އޮތިއްޔާ ކޮމިޓީ މަރުހަލާ އިސްލާހުކޮށް، މީޑިއާގެ މިނިވަންކަމަށް ހައްގުތައް އެ ބިލުގެ ތެރެއިން ހިމާޔަތްކޮށް، އިތުރަށް ބާރުވެރި ކުރެވޭ ގޮތަށް ބިލު ފާސްވެގެން ދިޔުމަކީ އަޅުގަނޑު އެދޭ ގޮތެއް. އެމްޑީޕީ މިތާނގަ ދޮގު މައުލޫމާތު ފެތުރީތީ އަޅުގަނޑު ހިތާމަ ކުރަން. ތެދު މައުލޫމާތުން ތެދު ބަހުން އެމްޑީޕީ ވެސް މީޑިއާ ވެސް ޕީއެންސީ ވެސް ވާހަކަ ދައްކަން ޖެހެނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ދިވެހި ރައްޔިތުން މިއަދު ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ދުވަހެއް މިއަދަކީ. މި ރައްޔިތުންގެ މަޖިލީހުގެ ބާރު މި ސަރުކާރުން އައިސް ކަނޑުވާލީ، ރައްޔިތުންގެ މަޖިލީހުގެ 80 މެމްބަރުން ގާތްގަނޑަކަށްހެން ބޮޓުންނަށް ހެދީ. ހަމަ އެގޮތަށް ގާނޫނު އަސާސީގެ ބާރު ކަނޑުވާލީ، ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ބާރު ކަނޑުވާލީ، ފަނޑިޔާރުންގެ ބާރު އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރަށް އަޅުގަނޑު ފުރުސަތު. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ. ނިޒާމީ ނުކުތާ. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް ނިސްބަތްވާ ކުޑަ މިސް ގޮތަށް ބޮޓުންގެ ގޮތުގަ މާނަ ކުރެވޭ ގޮތަށް ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑު ހިތުން ރަނގަޅު ކަމެއް ނޫން. އެކަން ފާހަގަކޮށްލި. ޝުކުރިއްޔާ. ވަޑައިގަންނަވާ. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް ނިސްބަތްވާ ގޮތަށް ކުޑަ މިސް ބަހެއް ވިދާޅުވެގެނެއް ނުވާނެ. އިއްޒަތްތެރި މެމްބަރުންނަށް ނިސްބަތްކޮށް އެފަދަ ވާހަކަތައް ވިދާޅު ނުވުމަށް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވަން. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު ނެންގެވި ނިޒާމީ ނުކުތާ ބަލައިގަންނަވަން. މައުރޫފް ޒާކިރުގެ، އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރުގެ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައީސަށް އެހެން ގޮތެއް ނޯންނާނެ، އަޅުގަނޑުމެންނަށް އެކަން އެނގޭ. އަޅުގަނޑު އޭރުވެސް ދެންނެވިން އެ ފުއްޖަހައިގެން އުޅޭ ވަޒީރަށް ޓިކެޓު ދިންނަމަ މިއަދު ތިހާލުގަ އިންނާކަށް ނުޖެހުނީސް. އިއްޒަތްތެރި ރައީސް، ބިލު ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ކައިރި ދެންނެވި، އަޅުގަނޑު ކައިރި ބުނި މި ރައީސް މުއިއްޒާ ދިމާލަށް ކައްޒާބު ކިޔާތީ އެކަން ހުއްޓުވަން ވެގެން ހުށަހަޅާ ބިލެކޭ. އިއްޒަތްތެރި ރައީސް، އެކަން ހުއްޓުވޭނެތޯ މީ ކަނޑައެޅިގެން ސަރުކާރުން ސްޕޮންސާ ކޮށްގެން މުއިއްޒުއާ ދިމާލަށް ކައްޒާބު ކިޔާތީ އެކަން ހުއްޓުވަން ވެގެން ހުށަހެޅި ބިލެކޭ. އިއްޒަތްތެރި ރައީސް، މީޑިއާގަ އިއްޒަތްތެރި މެމްބަރު. ހީފުޅު ކުރައްވަނީތޯ؟ ތަޅު އަޅުވައިގެން އޮބަހައްޓައިގެން މިއަދު މި ރާއްޖެ ހިންގިދާނެ ކަމަކަށް. އެހެނެއް ނުކުރެވޭނެ. މިއަދު މީ އެހެން ޒަމާނެއް. މީޑިއާތައް ލޮކްކޮށްގެން، ޖަލަށްލައިގެން، ބަނދެގެން ހިންގޭނެ ކަމަށް، ވެރިކަން ހިންގޭނެ ކަމަށް ގަބޫލު ނުކުރައްވާތި. ހައްދު ފަހަނައަޅާ ގައުމު ދިޔައިމާ، ދިވެހި ރައްޔިތުން މި ގައުމުގެ ދިފާއުގަ ނުކުންނަން ޖެހޭނެ. މިއަދު މި ގައުމުގެ ދިފާއުގަ ދިވެހި ރައްޔިތުން ނުކުމެ މި ވެރިކަން ވައްޓާލަން ޖެހޭ ދުވަސް އިއްޒަތްތެރި ރައީސް. އެހާ ހިސާބަށް ގައުމު ގޮއްސަ މިއޮތީ. އިއްޒަތްތެރި މެމްބަރު ގަފޫރު ވިދާޅުވި ގޮތަށް ކޮންމެ ދުވަހަކު ބޮޑެތި ވައްކަން ކުރަމުން ދަނީ. ވައްކަމުގެ ހާއްޔަކަށް މި ގައުމު ހަދާފި. ރައީސް މުއިއްޒު އެންމެ އުފާފުޅު ކުރައްވާ ކަމަކީ ވައްކަން ކުރުން. އެ ކުރާހާ ވައްކަން ފޮރުވުމަށްޓަކާ މީޑިއާތައް ތަޅުލާ، މީޑިއާތައް ލޮކް ކުރުމަށްޓަކާ ތި މަސައްކަތް ކުރަނީ. މީގެ ކުރިން ވެސް ހަމަ މިޒާތުގެ ބިލެއް މިގޮތަށް ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ލައްވާ ހުށަހެޅުއްވި. އަނބުރާ ގެންދިޔައީ. މި ބިލު ވެސް އެގޮތަށް ފާސް ކުރާކަށް ނުކެރޭނެ. އަނބުރާ ގެންދަން ޖެހޭނީ. ލާހިކެއް ނޫން މި ބިލު އެގޮތަށް ފާޅު ކުރާކަށް. އަޅުގަނޑުމެން މި މަޖިލީހުގަ ތިއްބަ އިއްޒަތްތެރި ރައީސް. ލާހިކު ކުޅަދާނައެއް ނޫން މި ބިލު ފާސް ކުރާކަށް. ރައްޔިތުން މި ބިލުގެ ދިފާއުގަ ނުކުމެ މުޅި މާލެ ފުރާލާ މުޒާހަރާކޮށް އަޅުގަނޑުމެން މި ބިލު ބޭރުކޮށްލާނަން. ރައީސް މުއިއްޒަކަށް ވެސް ނުކެރޭނެ މި ބިލު ފާސް ކުރާކަށް އިއްޒަތްތެރި ރައީސް. ރައީސް މުއިއްޒު ކަނޑައެޅިގެން މި ބިލު އަނބުރާ ގެންދާނެ. އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ރައްޔިތުން ނުކުމެ މި ބިލު މި މަޖިލީހުން ބޭރުކުރާ މަންޒަރު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ރައީސް މުއިއްޒު ހީފުޅު ކުރައްވައިގެން ނުވާނެ ހުރިހާ ކަމެއް އެގޮތަށް ހުދުމުހުތާރުކޮށް، ޑިކްޓޭޓަރެއް ގޮތުގަ ހިންގިދާނެ ކަމަށް. މި ރާއްޖޭގަ މިހާރު މުޅިން ވެސް މި ހިނގަނީ ޑިކްޓޭޓަރޝިޕެއްގެ ވެރިކަން ކުރާ ގޮތަށް ކަންތައްތައް. އެކަން ނުކުރުމަށް އަޅުގަނޑު ރައީސް މުއިއްޒަށް ގޮވާލަން. އަދި މި ފުރުސަތުގަ މި ރައްޔިތުން މަޖިލީހުގެ މި ތިއްބެވި އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންނަށް މިއާ ދެކޮޅަށް ވޯޓުލާ މި ބިލު ބޭރުކޮށްލުމަށް އަޅުގަނޑު ގޮވާލަން. ދެން ފުރުސަތު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނާޒިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު މި ހުށަހެޅިފައި ބިލަކީ މީ ކުރިން ވެސް މި މަޖިލީހަށް ހުށަހެޅުނު ބިލެއް. ދެން އެފަހަރު އެ ހުށަހެޅުނު މެމްބަރު ވަނީ އަނބުރާ ގެންދަވާފަ. އާދެ، އެފަހަރު އެ މެމްބަރު މި ބިލް އަނބުރާ ގެންދެވުމާ ގުޅިގެން މި ބިލާ ބެހޭ ގޮތުން ބައެއް ރިސާޗް ހެދުމުގެ ކަންތަކުގަ އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރީމު. އެފަހަރު އެކަމަށް އިއުތިރާޒް ކުރި މީޑިއާގެ ބައެއް ބޭފުޅުންނާ އަޅުގަނޑު ވާހަކަ ދައްކާ އެއްގަނޑަކަށް އެ ޚިޔާލުތައް ގެނެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރީމު. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިހާރު މި ހުށަހެޅިފައިވާ ބިލަށް ބަލާއިރުގަ މި ބިލަކީ މި ބައިނަލްއަޤްވާމީ ވަރަށް ގިނަ މިންގަނޑުތަކާ އެއްގޮތަށް ހެދިފައި ބިލެކޭ. އެއީ ފިންލެންޑާ ސްވީޑްންގެ އެކްޓް އޮން އިލެކްޓްރޯނިކް ކޮމިއުނިކޭޝަން ސަރވިސްގެ ބިލަށް މީތި ކޮމްޕްލައި ކުރޭ. އަދި ހަމައެއާއެއްކޮށް މީޑިއާ އެކްޓް 2024 އިނގިރޭސިވިލާތުގެ އެ ބިލްގެ މައިގަނޑު ބައިތައް ވެސް މީގެ އެބަހުރި. އީޔޫގެ ހުރިހާ ޑައިރެކްޓިވްތަކާ މި ބިލް ކޮމްޕްލައި ވޭ. އަދި އޮންލައިން ސޭފްޓީ އެންޑް މީޑިއާ ރެގިއުލޭޝަން އަޔަލެންޑް 2022 ގެ އެކްޓުގެ ވެސް ބައިތަކެއް މީގަ ހިމެނޭ. އަދި ހަމައެއާއެއްކޮށް ސިންގަޕޫރުގެ Protection from Online Falsehoods and Manipulation Act 2019، ސިންގަޕޫރުގެ ޕޮފްމާ މިކިޔާ ބިލްގެ މައިގަނޑު ބައިތަކެއް ވެސް މީގަ އެބަހުރި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަދަ ބިލެއް މި މަޖިލީހަށް ހުށަހެޅުނީމަ އަޅުމެން ވެސް އަޅުމެންގެ މެޗޫރިޓީ އެބަޖެހޭ ދައްކަން. އަޅުމެން އެބަޖެހޭ ސުވާލުކުރަން މިހާރު ކަން ހިނގާ ގޮތާ މިހާރު ކަން އޮތް ގޮތަކީ ހަމަ އެންމެ ރަނގަޅުތޯ؟ އަޅުމެންނަށް މި ފިޔަވަޅުމަތީ ތިބެގެން އެ ބަހުސް ކުރެވެން އެބަޖެހޭ. ކޮމިޓީތަކުގެ މަރުހަލާގަ އަޅުމެންނަށް މީޑިއާތަކާ ބައްދަލުކޮށް، މީޑިއާގެ ކަންބޮޑުވުމެއް އޮތްކަމުގަ ވާނަމަ، އެ ކަންބޮޑުވުންތައް އަޅުމެން ބަލައިގަނެ، އެ ވާހަކަތައް ދައްކާ އަޅުމެންނަށް މީގެ އެންމެންނަށް އެއްބަސްވެ ހައްލަކަށް އާދެވުމާ ދޭތެރޭގަ އަޅުގަނޑު ހަމަ އެއްވެސް ޝައްކެއް ނުކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީ އަމިއްލަ މެމްބަރަކު ހުށަހެޅި ބިލަކަށް ވާތީ އެ ފުރުސަތު ވަރަށް ތަނަވަސްކޮށް އެބަ އޮތް. އާދެ، އަޅުމެން މިހާރުގެ ހާލަތަށް ބަލާލާއިރު އަޅުމެންނަށް ފެންނަމުން މިދަނީ އެއްވެސް ހިފެހެއްޓުމެއް ނެތި، އެއްވެސް އިމެއް ނެތި މީހުންގެ އަބުރަށް އަރައިގަންނަތަން. މީހުންގެ މި އާންމު މަސްލަހަތު ގެއްލުވާލާތަން، ކުދިކުދި ރަށްރަށާ އަދި ގައުމުގެ ވަކި ސަރަހައްދުތަކުގެ މަސްލަހަތު ގެއްލޭ ގޮތަށް އަޅުމެންގެ މީޑިއާތަކުން ހަރަކާތްތެރިވަމުން ދާތަން. އެހެންވީމަ އަޅުމެން އެބަ ޖެހޭ މިއަށްވުރެ ރަނގަޅު ގޮތެއް އޮތްތޯ ބަލަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީ އެ ފުރުސަތު. އާދެ، މި ބިލާ ބެހޭގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ މީޑިއާއިން ފެނުނު ސުރުހީގަވެސް އޮތީ ހަމަ ކަނޑައެޅިގެން ހަގީގަތާ ހިލާފު ވާހަކައެއް. ސަބަބަކީ މިހާރު މިއޮތް ދެ ކޮމިޝަންގެ ބަދަލުގަ މި ބިލުން އުފަންކުރަން ހުށަހަޅާ ކޮމިޝަންއަކީ ހަތް މެމްބަރުންގެ މައްޗަށް އެކުލެވޭ ކޮމިޝަންއެއް. އެ ހަތް މެމްބަރުންގެ ތެރެއިން ތިން މެމްބަރުން މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މި ފޮނުއްވާ ގޮތަށް، އަނެއް ހަތަރު މެމްބަރުންނަކީ އިލެކްޝަންސް ކޮމިޝަން މެދުވެރިވެގެން މީޑިއާތަކުން އައްޔަން ކުރައްވާ ހަތަރު މެމްބަރުން. އެހެންވީމާ، ކޮމިޝަންގެ ރިޔާސަތުގަ ކޮންމެ ބޭފުޅަކު އިންނެވިނަމަވެސް ހަތަރެއް ދޭއްގެ މެޖޯރިޓީއެއް ހަމަ ގައިމުވެސް އޮންނާނެ މި އަމިއްލަ މީޑިއާތަކުން ވަޑައިގަންނަވާ ބޭފުޅުންނަށް. އެހެންވީމަ ކޮން ކަމަކާތޯ ކަންބޮޑުވެވަޑައިގަންނަވަނީ؟ އެހެންވީމަ ކަންބޮޑުވާކަށް ނުޖެހޭ މި ކޮމިޝަންގެ މެޖޯރިޓީ ރިޔާސަތުގަ އިންނަ މީހާ ވޯޓް ދެވޭނެ އެއްވަރުވާ ހާލަތެއްގަ، އެ ހާލަތުގަ މީގެ މެޖޯރިޓީ އޮންނާނީ ކޮމިޝަންގެ ތިއްބެވި މެމްބަރުންގެ އަތްޕުޅު މަތީގަ. އެއީ މެޖޯރިޓީއަކީ ހަތަރު މީހުންނަކީ މި އަނެއް މީޑިއާތަކުން އަންނަ މީހުން. އެހެންވީމަ ހަގީގަތާ ހިލާފަށް އަދި ސްޕިން ކުރިއެއް ކަމަކު އިނގޭތޯ ކޮންމެސް މިންވަރެއް އެކަމުގަ އޮންނަން ވާނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު ރާއްޖޭގަ އޮޕަރޭޓް ކުރާ މީޑިއާތަކަކީ ވަރަށް ތިލަކޮށް، ވަރަށް ސާފުކޮށް ދަންނަވާކަމަށްވަންޏާ ޗެކްބުކް މީޑިއާއެއް މިހާރު ރާއްޖޭގަ މިއޮތީ. ފައިސާ ދިނީމަ ފައިސާ ދޭ ގޮތަކަށް ސުރުހީ ޖަހާދޭނެ. 100% ސުރުހީ ނަގާވެސް ދޭނެ. އިނގޭތޯ؟ އެކަން އޮތްގެން އޮތް. އެ ދުނިޔޭގަވެސް އެކަން ހިނގާ ގޮތްވެސް މެ. އެހެންވީމަ، ފައިސާ ހުންނަ މަހުޖަނުން ބޭނުންވާ ގޮތަށް ޓީވީ ސްޓޭޝަންތައް ހިންގުމާ، ސުރުހީތައް ޖެހުމާ، އެކަން ކުރުމާ، އަދި ހުރިހާ މީޑިއާތަކަށް ވެސް ފައިނޭންސް ކުރަނީ ވެސް ހަމަ މި އިޝްތިހާރުތަކުންނާ އެކަހަލަ ގޮތްގޮތަށް މި އެހެންވީމަ، އެ މީޑިއާއަކީ ވަކި ބައެއްގެ ނުފޫޒުގެ ދަށުވެފަ، ވަކި ބައެއްގެ އަތުގަ އޮންނަ އެއްޗަކަށް ވެސް ވާކަށް ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީޑިއާގަ ޒިންމާދާރުކަމާއެކު ނޫސްވެރިކަން އަދާކުރާ ފަރާތްތަކަށް ވެސް އެންމެ ފައިދާ ބޮޑީ، އެންމެ ފައިދާ ބޮޑުވާނީ، މިނިވަން މީޑިއާއިން އޮވެފަ ޕްރޮފެޝަނަލްކޮށް އެކަން ކޮށްފަ، އެކަމަށް ބޭނުންވާ މި ޗާޖް މިދެން އެކަމަށް ބޭނުންވާ މި އިޝްތިހާރުން އެގޮތުން އާމްދަނީ ހޯދަން އެބޭފުޅުން ވެސް އަމިއްލަ ފައިމައްޗަށް ތެދުވޭނެ ގޮތެއް ހޯއްދެވިއްޔާ. އަބަދު އަބަދު އެ ވެރިކަމަށް އަންނަ ސަރުކާރެއްގެ ފަހަތުގަ ސަރުކާރުން ދޭ އެއްޗެއް ބަލައިގަނެގެން ސަރުކާރަކުން ބޭނުންވާ ގޮތަކަށް އެއްޗެހި ލިޔެގެން އެހެން ކަންތައް ކުރާކަމަށް ވާނަމަ އަޅުގަނޑު ގަބޫލުކުރާ ރާއްޖޭގެ ނޫސްވެރިކަން ދުވަހަކުވެސް ކުރިއަކަށް ނާރާނެ. އާދެ، މި ހަމަ އެއާއެއްކޮށް މި އަޅުމެންނަށް އެބަ ފެނޭ އިނގޭތޯ ކޮރަޕްޝަންގެ ބައެއް މައްސަލަތަކު ވާހަކަ ދައްކާއިރުވެސް ބައެއް ކުންފުނިތަކުގެ ނަން ލިޔެލަން ވެސް ނުކެރޭ މީޑިއާއެއް. އެ ކީއްވެގެންތޯ؟ އެ އިޝްތިހާރު ގެއްލިދާނެތީ. އެހެންވީމަ، އެގޮތަށް އެކަންތައްތައް ވީ. 4 ބިލިއަން ރުފިޔާ ފެނަކައިން މި ގެއްލިގެން ދިޔައިރުގަ ފެނަކައިން ހުރިހާ އޮންލައިން ނޫސްތަކެއް އޮތީ ސްޕޮންސަރ ކޮށްފަ، ހުރިހާ އެންމެން އޮތީ ދީފަ. އެއްވެސް ކޮރަޕްޝަނާ ބެހޭ ވާހަކައެއް ލިޔުމަކީ ފެނަކަ ޕްރޮމޯޓް ކުރުމެއް ނޫނޭ ކިޔާފަ، ކޮރަޕްޝަނާ ބެހޭ ވާހަކަ ލިޔުނު ނޫހެއްގެ ވިއްޔާ އޮތީ ދެމުން ދިޔަ ކޮންޓްރިބިއުޝަން ކަނޑާލާފަ. އެހެންވީމަ، އަޅުމެން ގައުމު ކަންތައް ރަނގަޅު ކުރަން ބޭނުންވަންޏާ، އިސްލާހު ކުރަން ބޭނުންވަންޏާ، މީޑިއާ ވެސް ޖެހޭ އިސްލާހުވާން. އިނގޭތޯ، އެބޭފުޅުން އަމިއްލައަށް ރެގިއުލޭޓް ކުރާނަމޭ ވިދާޅުވާއިރު، ރެގިއުލޭޓް ކުރެވިފަ ކޮބާތޯ؟ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ވެސް ބެހެނީ، އޯޓިޒަމް ހުންނަ ކުދިންނާ ވެސް އަރާ މަލާމާތް ކުރަނީ، އަނެއް ކަމެއް ވެސް ކުރަނީ، ހަމަ އެއްކަމެއް ވެސް ނުކުރޭ. އެހެންވީމަ އަޅުމެން މި ބުނަނީ މި އެޖުޑިކޭޝަން ކޮމިޓީއެއް މީގަ ހަދާ ގޮތަށް މިއޮތީ އަމިއްލަ މީޑިއާތަކުގެ ހަތަރު މެމްބަރު ހިމެނޭ ގޮތަށް. އެހެންވީމަ ހިންގަވާށޭ ރަނގަޅު ކުރަމާ. މިހާރު އޮތީ ރަނގަޅަށް ނޫންކަން އަޅުމެން އެންމެންވެސް ގަބޫލު ކުރޭ. އަޅުމެންގެ މައިންބަފައިންނާއެއްކޮށް ސިޓިން ރޫމުގަ ޓީވީ ބަލާލާކަށް ނުކެރޭ. ދަރިންނާއެއްކޮށް ބަލާލާކަށް ނުކެރޭ. އެހެންވީމަ އަޅުގަނޑު މިއުޅެނީ އަޅުމެންނަކީ މިހާރު ތަޞައްރަފު ފުދިފައި މި ޒަމާނީ ޑިމޮކްރަސީއަކަށް ވާއިރުގަ އަޅުމެންގެ އުޅުމާ އަޚްލާގާ އަޅުމެންގެ ކުދިވެރިންނަށާ ސްކޫލް ކުދިންނަށާ ނަމޫނާ ދައްކަދޭން ޖެހޭ ބަޔަކަށް އަޅުމެން ވާއިރުގަ އަޅުމެން ހިނގާށޭ މިތާނގަ ވެސް ހަޅޭ ފަޅޭ ނުލަވާ މިކަމާ ބެހޭގޮތުން ރީތިކޮށް ވާހަކަ ދައްކާފަ ރީތިކޮށް ކުރަމާ އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދަންނަވަނީ. ކިތަންމެ ހަޅޭކެއް ލެވިޔަސް ރައްޔިތުން މިއޮތީ މެޖޯރިޓީ ދީފަ. އިނގޭތޯ؟ ކިތަންމެ ހަޅޭކެއް ލެވިޔަސް ރައްޔިތުން ދިން މެޖޯރިޓީގެ މަތީގަ އަޅުގަނޑު މިތިބީ. އިނގޭތޯ؟ އާދެ، ކިތަންމެ ހަޅޭކެއް ލެވިޔަސް ރައްޔިތުން ބޭރުކޮށްފަ ތިބި ބައެއް މީ. ރައްޔިތުން މިތަނުން 12 ގޮނޑި ދިން ބައެއް މީ. ކޮން ހަޅޭކެއްތޯ ލަވާނީ؟ ލެވޭކަށް ނޯންނާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގެންދެއްވުމަށް ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރު ގޮނޑިކޮޅަށް ވަޑައިގެން އިށީނދެވަޑައިގަންނަވާ. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަންގެ ބިލަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަޅުގަނޑު ބިލު ރަނގަޅަށް ކިޔާލިން. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ ނޫސްވެރިންގެ ކަންބޮޑުވުންތަކެއް މި ބިލާ މެދު ހުރި ނަމަ، ކޮމިޓީ މަރުހަލާގަ އެބޭފުޅުންގެ ކަންބޮޑުވުންތަކާ އެއްގޮތަށް އަޅުމެންނަށް މި ބިލް ފަރުމާ ކުރެވިދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، މި ބިލާ އެކީގަ ދެ ކޮމިޝަނެއް ނޫނިޔާމު، މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނާ މީޑިއާ ކައުންސިލް އެއްކޮށްލެވިގެން ދާކަން. އަޅުމެންގެ ބަޖެޓްގެ ހާލަތު ނޫނިޔާ އާމްދަނީގެ ހާލަތު، ގައުމުގެ ހާލަތު ހުރިގޮތުން އަޅުމެންނަށް އެކި އެކި ކޮމިޝަންތައް އެކި ގޮތްގޮތަށް ހަދައިގެން ފައިސާ ދިނުމުގެ ވަސީލަތެއް މިވަގުތަކު ނެތް. ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެންނަށް 2008ގަ ލިބުނު ގާނޫނު އަސާސީ ވަރަށް ގިނަ މުއައްސަސާތައް އުފައްދަން ޖެހުނު. ގާނޫނު އަސާސީ ބައްޓަން ކުރެވިފަ އޮތީ ވަރަށް ބޮޑެތި އާމްދަނީ ލިބޭ ވަރަށް މުއްސަދި ގައުމުތަކުގަ ގާނޫނު އަސާސީ އޮންނަ ގޮތަށް. އެހެންނަމަވެސް އަޅުމެން ކަހަލަ 4-5 ލައްކަ މީހުން ދިރިއުޅޭ އަދި އެއްބަހަކުން ވާހަކަދައްކާ އެއް ދީނެއްގެ އެއް ނަސްލެއްގެ ބަޔަކު އުޅޭ ތަނެއްގަ އޮންނަން ޖެހޭ ކަންތަކަށްވުރެ ބޮޑުކޮށް ގާނޫނު އަސާސީ އޮތީ. އެހެންވުމުގެ ސަބަބުން އަޅުމެންގެ އާމްދަނީއާ ނުބައްދަލު ޚަރަދުތަކެއް ވެސް އެކަމުގަ އަޅުމެން ކުރަން ޖެހުނު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، މި ގާނޫނު ނޫނީ މި ބިލުން އަޅުމެންނަށް އެއްވެސް މީހަކަށް ހައްގު ނޫން ކަމެއް ދިމާވެއްޖިއްޔާމަ، ނޫނިއްޔާމަ ރަނގަޅު ބްރޯޑްކާސްޓިން ރެގިއުލޭޝަނުން ނިންމާ ނިންމުމަކީ ރަނގަޅު ނޫން ކަމެއްކަން މީހަކަށް ފެނިއްޖިއްޔާމަ ކޯޓަށް ދެވޭނެ މަރުހަލާއެއް އޮތުން. ހަމަ އެއާއެކީގަ މި ބިލުގަ އެއްވެސް މީހަކަށް ޖިނާއީ އަދަބެއް މިދެންނެވި ޖަލުގެ ހުކުމެއް އަންނަ ކަހަލަ ގޮތަކަށް ބައްޓަން ކުރެވިފަކައެއް ނެތް. ޖުރުމާނާއެއް އޮތީ. އެވެސް ތަކުރާރުކޮށް ކުރާކަމަށް ވެއްޖިއްޔާމަ އެކަން ވާން އޮތީ. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ މީޑިއާގެ ހާލަތަށް މިއަދު ބަލާލާއިރު، ކުއްލިއަކަށް މީހަކު މޯލްޑިވްސް ޕޮލިސްއަށް ހުށަހަޅާފާނެ މަނިކުފާނަކީ އަންހެނެއްކަން ޔަގީން ވެއްޖެ މިހާރު. ކިޔާފަ އެ ސިޓީ ނޫހަށް ދިނީމަ، ނޫނީ ޓީވީއަށް ދިނީމަ، ކުއްލިއަކަށް ސުރުޚީއަށް މިއަންނަނީ ލާމް ފޮނަދޫ އަރާއިރު އަބްދުއްރަހީމަކީ އަންހެނަކަށް ވެއްޖެ. މި ކަންތައް އެއްގޮތް އިނގޭތޯ؟ އެއްގޮތަކަސް ބަލާލުމެއް ނެތް. އެއްގޮތަކަސް އެއީ ރަނގަޅު ވާހަކައެއްތޯ، ތެދު ވާހަކައެއްތޯ ބަލާލުމެއް ނެތް. ހަމަ ނޫހުގަ ހަމަ ޖަހާލަނީ ސުރުޚީއަކަށް. ސުރުޚީގަ މި އޮންނަނީ އަންހެނަކަށް ވެއްޖެ. ދެން ކިޔާލީމަ އެނގެނީ ޕޮލިހަށް ހުށަހަޅައިގެން މީހަކު އުޅެނީއޭ އެ މައްސަލަ އަބްދުއްރަހީމަކީ އަންހެނެއްކަމަށް ޝައްކު ކުރެވޭ ވާހަކަ. އެ މި ހާލަތަކީ. މިގޮތަށް މިކަން އޮވެގެން ނުވާނެ އިއްޒަތްތެރި ރައީސް. ކޮންމެ މީހަކީ ވެސް އަބުރަކާ އިއްޒަތެއް އޮތް މީހެއް. އެއީ ނޫސްވެރިއެއްކަމުގައި ވިޔަސް ވެސް، އަދި އާންމު ފަރުދެއްކަމުގައި ވިޔަސް ވެސް، އެމީހާގެ އަބުރާ އިއްޒަތެއް އޮންނާނެ. އަބުރާ އިއްޒަތް ހިމާޔަތްކުރުމަކީ ދެންމެ މި ބިލް ހުށަހެޅި ފަރާތުން ވެސް ފާހަގަކުރެއްވިހެން އިސްލާމް ދީނުގަސް ވަރަށް ބާރު އަޅުއްވާ ކަމެއް. ކީރިތި ރަސޫލާގެ ޙަދީޘްތަކުން، ﷲގެ ވަޙީ ބަސްފުޅުތަކުން އަޅުމެންނަށް އެކަން ޔަގީންވޭ. އަޅުގަނޑު ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ވެއްޖިއްޔާމު، މި ގޮތަށް އަބުރާ ބެހޭ މީހުން ހަމަ ޖަލަށްވެސް ލާން ޖެހޭނެ. އެ އަބުރާ ބެހިގެން ނުވާނެ. ޖިނާއީ ކުށަކަށް ހަދަން ޖެހޭ އެބަ. އެއީ ކޮންމެ އަޅުގަނޑު އެކަންޏެއް ނޫން، އަދި ކޮންމެ މީހެއް ކަމުގައިވެސް، ޚުދު ނޫސްވެރިން ކަމުގައިވެސް، ނޫސްވެރިން އަބުރާ ބެހިއްޖެ ކަމަށް ވެއްޖިއްޔާމުވެސް ހަމަ އެފަދައިން ކަންތައްތައް ކުރެވެން ޖެހޭނެ. އެހެންވީމާ، އެކަން އަޅުގަނޑު ގަބޫލުކުރަން މީގަ ހަމަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ފާހަގަކުރެވިފަ އެބަހުރި. އިސްލާމް ދީނުގެ އަސާސާ ޚިލާފް ކަމެއް ކޮށްގެން ނުވާނެކަން، ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ ގާނޫނުން ހުރުމަތްތެރިކޮށް ހިތާފަ ބައެއްގެ ހުރުމަތްތެރިކަން ހިތަން ޖެހޭނެ ކަމަށް، ގައުމީ ސަލާމަތާ ރައްކާތެރިކަން ދެމެހެއްޓޭނެ ގޮތްތަކަށް އަމަލުކުރަން ޖެހޭނެކަން، މިކަހަލަ ކަންތައްތައް އެބަހުރި. އެއީ ހަމަ ރާއްޖޭގެ އިޖްތިމާޢީ ފޭރާން ދަމަހައްޓަން ކުރަން ޖެހޭ ކަންތައްތައް އިއްޒަތްތެރި ރައީސް. އެހެންކަމުން އަޅުގަނޑު ހަމަ މި ބިލް ހުށަހެޅުއްވި ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ހަންނާން އަބޫބަކުރަށް ހަމަ ޝުކުރު ދަންނަވާ ހާލުގަ އަޅުގަނޑު ދަންނަވަން ބޭނުން މި ބިލާ މެދު ހިތްހަމަ ނުޖެހުމުން އެއްކަން ވެއްޖިއްޔާމު ނޫސްވެރިން ވެސް އޭގެ ރަނގަޅު ގޮތުގަ މަސައްކަތް ކުރައްވައިގެން ހިންގަވާށޭ މިކަން ރަނގަޅު ކުރަން. އެއީ ގައުމަށް އެންމެ ފައިދާ ހުރި ގޮތަކީ. ދެންމެ އަޅުމެންގެ ނާއިބް ރައީސް އެ ވިދާޅުވިހެން، މައިންބަފައިންނާ އެކީ ދަރިންނާ އެކީގަ ޓީވީ ބަލަން ވަރަށް އުނދަގޫވާ ހާލަތެއް ވެސް ދޭ ބައެއް ފަހަރަށް. ހަގީގަތާ ކަނޑައެޅިގެން ޚިލާފު، ހަގީގަތާ ކަނޑައެޅިގެން ޚިލާފު ވާހަކަތައް ދައްކާ މީހުންގެ އަބުރު ކަތިލާ މީހުންނަށް އުޅެން އުނދަގޫވާވަރު އެބަ ކުރޭ ބައެއް ފަރާތްތަކުން އެމީހުންގެ އަމިއްލަ މަސްލަހަތަށްޓަކާ. އެހެން މިކަން ނުވާނެ ގޮތަކަށް އަޅުމެން އެންމެން ވެގެން ގައުމުގެ މަސްލަހަތަށްޓަކާ، ގައުމުގެ އިޖްތިމާޢީ ފޭރާން ރަނގަޅުކުރުމަށްޓަކާ، އަންނަން ތިބި ދަރިންގެ ހައްގުގަ ވެސް މިކަން ކުރަން އަޅުމެން ޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިގެން އުޅޭ ބިލާ ބެހޭ ގޮތުން އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލަން މުހިއްމުވީ. ހަގީގަތުގަ ވެސް މީޑިއާއަކީ ހަގީގަތުގަ އަޅުގަނޑު މި ބުނާ ގޮތުން ނަމަ ހަތަރުވަނަ ބާރު. އެހެންވީމަ ހަތަރުވަނަ ބާރަކީ ވެސް ހަގީގަތުގަ އެންމެ އެކަށީގެންވާ ގޮތުގަ ހަމަ މުޖްތަމަޢު ފަސާދަ ނުކޮށް، ރަނގަޅު ގޮތުގަ ކަން ހިންގަން ޖެހޭނެ ހަމަ ދާއިރާއެއް. އެހެންވީމަ މި ދާއިރާގެ މަސައްކަތްތައް ވެސް ހުންނަން ވާނީ އެންމެ ހަމަޖެހޭ ގޮތަށް، މީހުންގެ އަބުރާ އިއްޒަތާ ކަރާމަތަށް އަރާ ނުގަނެ، ހަމަ ހަގީގަތަށް ކަންކަން ހިނގާ ގޮތް ނޫސްވެރިން ހަގީގަތުގަ ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަކީ އަޅުގަނޑުވެސް ގަބޫލުކުރާ ގޮތުގަ އެކަން ކުރަން ޖެހޭނެ ކަމެއް. އެހެން ނަމަވެސް، މީހުންގެ އަބުރާ އިއްޒަތާ އެ ކަތިލުމަކީ އެއީ އެއްވެސް އަދި ނޫސްވެރިޔަކު ނޫން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގަ ކަމުގަ ވިޔަސް، މަޖިލީސް މެމްބަރުން ކަމުގަ ވިޔަސް، އެއްވެސް ބަޔަކު ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެކަމަކީ އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް މަނާކޮށް، އަނެއްހެން ދަންނަވާނަމަ، ޙަރާމް ކުރައްވާފައިވާ އެ ހިސާބުގަނޑުގެ މިންގަނޑުގަ ހިމެނޭ ކަމެއް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙައްޖަތުލް ވަދާޢުގަ ވެސް ބާރުއެޅުއްވި އެންމެ މުހިއްމު އެއްކަމެއްގެ ތެރޭގަ އަބުރު ރައްކާތެރިކުރުން އެއޮތީ އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެންމެންނަށް ވެސް އެނގޭ. ހަމަ އެފަދައިން އަޅުގަނޑުމެން މި މުޖުތަމަޢުގަ މިކަމެއް އެންމެ ބޮޑަށް ފެށިގެން މި އައީ، އަނެއްހެން ދަންނަވާނަމަ، 2004 ވަނަ އަހަރު ރައީސް މައުމޫނުގެ ވެރިކަން ވައްޓާލުމަށްޓަކާ ކުރެވުނު މަސައްކަތުގެ ތެރެއިން ލާފަ، މިހާ ހިސާބަށް މީހުންގެ އަބުރާ އިއްޒަތާ ކަރާމާތް ނަގާލުމުގެ މަސައްކަތް ފެށުނު ހިސާބަކީ އެއީ. އޭގެ ކުރީގަ އެ ލެވެލްއަކަށް މި ގައުމުގެ ކަންތައްތަކެއް ނުދޭ. އެ ވަކި ނޫސްވެރިންނެއް ނޫން، އެހެން ބަޔަކު ވިޔަސް، އެއްވެސް ފަރާތަކުން އަދި ސޯޝަލް މީޑިއާގަ ވެސް އަދި އެހެން ތަންތަނުގަ ވެސް އެބަ ވަރަށް އަނެއްހެން ބުނާނަމަ މިހާރު މި ނޫސްތަކަށްވުރެން ބާރުގަދަ ފަރާތެއް މި ސޯޝަލް މީޑިއާގެ މި ޓުވިޓާ، ދެން ގޮސް ހަމަ މި ފޭސްބުކް، ޓިކްޓޮކް މިހިރަ އެއްޗިއްސަކީ މިހާރު ނޫސްތަކަށްވުރެ މާ ނުފޫޒު ގަދަ އެއްޗިހިތަކެއް. އެހެންވީމަ އެ ހުރިހާ ދިމާއެއްގަ އެއިން އެއްވެސް ބަޔަކު މި އަޅުގަނޑުމެންނަށް މިހާރު ވެސް އެއިން އެބަ އިވޭ އެކި މީސް މީހުން އެކި އަނެއްހެން ބުނާނަމަ މުޖުތަމަޢުގަ ކިޔަން ނުވާ ޒާތުގެ އެތައް އެއްޗިހިތަކެއް ހުތުރު ބަހުން ހަމަ ފާޅުގަ އެބަ ކިޔަމުންދޭ. އެހެންވީމަ އެހެރަ ކަންތައްތަކަކީ ހަގީގަތުގަ ކޮށްގެން ވާނެ ކަންތައްތަކެއް ނޫން. މިކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެސް މިންވަރަކަށް މިކަންކަން ބާއްވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އިސްލާމް ދީނުގަ މީހުންގެ އިއްޒަތާ، ކަރާމަތާ، މީހުންގެ އައިބުތައް ފޮރުވާދިނުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅެއްގަ އޮންނާނެ، "ومن ستر مسلما ستره الله في الدنيا والآخرة." ދުނިޔެމަތީގަ މީހެއްގެ އައިބުތައް ފޮރުވާ މީހާ، ދުނިޔެއާ ޤިޔާމަތުގަ މާތް ﷲ އެމީހެއްގެ އައިބުތައް ފޮރުވާ ދެއްވާނެ ވާހަކަ. އަޅުގަނޑުގެ ތެރޭގަ ކާކުތޯ ކުށް ނުކުރަނީ، ކާކުތޯ ގޯސް ނަހަދަނީ، ކާކުތޯ 100% ރަނގަޅު މީހަކު ހުރީ؟ އެންމެންގެ ކަންތައްތައް ފަޅާ ނާރަނީ. ރޭގަނޑާ މި 24 ގަޑިއިރު ތެރޭގަ ކޮންމެސް ނުބައި ކަމެއް ނުހިނގާ މީހަކު އެ ވަރަށް މަދު މީހެއް. މާތް ﷲ ވަނީ އެމީހުންގެ އެ އައިބުތައް ފޮރުވާދީފަ. އެހެންވީމަ ކޮންމެ މީހަކުވެސް ވިސްނަން ޖެހޭނެ އެމީހުންގެ އައިބުތައް ފޮރުވޭ އިރުގަ އެހެން މީހުންގެ އަގު ވައްޓާލާ އެހެން މީހުން ފަޟީޙަތް ކުރުމަކީ މީ ކޮށްގެން ވާނެ ކަމެއް ނޫންކަން. ތިމާ ފަޟީޙަތް ވާނީ ކޮން ދުވަހެއްގާ ކަމެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ. މާތް ﷲ އެމީހަކު ފަޟީޙަތް ކުރަން ބޭނުންވާ އެ ވަގުތެއްގަ އެމީހަކުވެސް ފަޟީޙަތް ވެގެން ދާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންކަން. މީގެ ތެރޭގަ ދެވަނަ މިސާލެއް އަޅުގަނޑު ނަގާނަން. މޫސާ ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ އެކަލޭގެފާނު ވާރޭ ނުވެހިގެން، އެ ވާރޭ ވެހުމަށްޓަކާ އެކަލޭގެފާނު ދުޢާ ކުރެއްވި. ކޮންމެއަކަސް ވާރޭ ނުވެހުނު. ވާރޭ ނުވެހުނީމާ، ރަސޫލް ބޭކަލަކު ދުޢާ ކުރެއްވީމާ، ވާރޭ ނުވެހުނީމާ، އެއީ މައްސަލައެއް. މޫސާ ޢަލައިހިއްސަލާމް ﷲ އަށް ދެންނެވީ، ކިހިނެއްތޯ މިވީ، މި ވާރޭ ނުވެހުނީ؟ މާތް ﷲ މޫސާގެފާނަށް ވަޙީ ކުރެއްވީ، ތިތަނުގައި އެބަހުއްޓޭ ތިމަން ﷲ އަށް 40 އަހަރު ވަންދެން އުރެދުނު މީހަކު. އެ މީހާ ނެރޭނެ. މޫސާގެފާނު ކަންބޮޑުވެއްޖެ، ކޮބާތޯ އަޅުގަނޑުމެން އެ މީހާ ހޯދޭނެ ގޮތަކީ؟ ހޯދޭނެ ގޮތެއް ނެތް. އެ މީހާ އެތަނަކުން އަމިއްލައަށް ފަޟީޙަތްވާކަށް އޭނަ ނުވެސް ނުކުންނާނެ. ކޮންމެއަކަސް މިކަންތައްގަނޑު ޖެހިގެން މިހެން ހިނގަނިކޮށް، އިރުކޮޅެއްގެ ތެރޭގަ ވާރޭ ވެހިއްޖެ. ވާރޭ ވެހުމާ އެކީގަ މޫސާ ޢަލައިހިއްސަލާމް މާތް ﷲ އަށް ދެންނެވީ ކިހިނެއްހޭ މިވީ؟ މާތް ﷲ ވަޙީ ކުރެއްވީ އެ މީހާ ތައުބާވެއްޖެ. އެ މީހާ ތައުބާވެއްޖެ. ދެން މޫސާގެފާނު މާތް ﷲ އަށް ދެންނެވީ އެ މީހަކު ތިމަން ﷲ އަށް ތިމަންނަޔަށް ވާހަކަޔަކީ އަންގާލަދޭށޭ. އެ މީހަކީ ކާކުތޯ؟ މާތް ﷲ ވަޙީ ކުރެއްވީ 40 އަހަރު ވަންދެން ތިމަން ﷲ އަށް އުރެދުނު މީހަކު ފަޟީޙަތް ނުކޮށް، މިއަދު އޭނަ ތައުބާ ވީމަހޭ ތިމަން ﷲ އޭނަ ފަޟީޙަތް ކުރަންވީ. އެކަމެއް ނުވާނެ. ނިކަން ވިސްނާބައްލަވާ، މިހިރަ ކަންތައްތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަންނަން ޖެހޭ މީހުން ފަޟީޙަތް ކުރުމުގެ މިހިރަ މިންގަނޑު. އެހެން ނުވާނެ. އެހެންމަ މިކަހަލަ ބައިވަރު އަޅުގަނޑުމެންގެ މިސާލުތައް އެބަހުރި. އިނގޭތަ؟ އެހެންމަ މިހިރަ ކަންތައްތަކަށް ބަލާއިރު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވިސްނަން ޖެހޭނެ މީހުން ފަޟީޙަތް ކުރުމަކީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ކޮށްގެންވާނެ ކަމެއް ނޫން. ހަމަ ލިޔަންވީ، ހަގީގަތާ އެއްގޮތަށް ކަންތައްތައް ކުރިއަށް ގެންދަންވީ، ގައުމު އިސްލާހު ކުރުމަށްޓަކާ ވެސް ހަމަ ނޫސްތަކުން ވެސް އެހެން ކަންތައްތަކުން ވެސް ހަމަ ކުރިއަށް ދާންވީ އޭގެ ހައްގު މަގުގަ. އޭގެ އެބައި ވެސް އަޅުގަނޑު ގެނެސްދީފާނެ. އިނގޭތަ؟ އެބައި ގެންނައިރުގަ އެއްދުވަހު އަޅުގަނޑުމެން އެނގޭނެ ޢުމަރުގެފާނުގެ ޒަމާނުގަ އެކަލޭގެފާނު މި ޔަމަން ކަރައިން ލިބުނު ފޮތިތަކެއް. ކޮންމެއަކަސް މި ފޮތިތައް ޢުމަރުގެފާނު ހެއްދެވި ގޮތަކީ ހަމަ އެއްކޮށް އެންމެންނަށް އެއްވަރަކަށް ބައްސަވާލެއްވި. ޖެހިގެން އައި ހުކުރު ދުވަހު ޢުމަރުގެފާނު ލައިގެން ހުރީ އޭގެ ހެދުމެއް. ހެދުންކޮޅު ތުރުކުރައްވައިގެން ހުރީ ޢުމަރުގެފާނު ކަހަލަ ބޭފުޅަކަށް އެ ބެހި ފޮތިން ހެދުމެއް ނުފެހޭނެކަން އެބަ އެނގޭ. އެ ފޮތިކޮޅުގެ ކުޑަކަމުން އެ ފޮތިކޮޅު ޢުމަރުގެފާނަކީ ވަރަށް އިސްކޮޅުން ބޮޑު ބޭފުޅެއް. އެހެންމަ އެއިން ނުފެހޭނެކަން އެބަ އެނގޭ. ވަގުތުން ޚުޠުބާގަ އެކަލޭގެފާނު ކިޔަމަންވާށޭ، ބަސްއަހާށޭ، ތިޔަބައިމީހުން ހަމަ ބުނިތަނުން ސަލްމާނުލް ފާރިސީ ފަދަ ބޭފުޅުން ތެދުވެ ބުނީ، އަޑެއްވެސް ނާހާނަމޭ، ބަހެއްވެސް ނާހާނަމޭ. ފުރަތަމަ ކަލޭގެފާނު މި ތި ލައިގެން ހުރި ހެދުންކޮޅު ތީ ކިހިނެއް ހޯދި އެއްޗެއްތޯ ކިޔާދޭށޭ. ޢުމަރުގެފާނު އެވަގުތު އިބްނު ޢުމަރަށް އެންގެވީ، ދަރިފުޅާއޭ، އެއީ ޢުމަރުގެފާނުގެ ދަރިކަލުން، މީތި ކިޔާދޭށޭ. އެކަލޭގެފާނު ވިދާޅުވީ، އެއީ ބައްޕަ އެ ހެދުން ފެހި ގޮތަކީ، ތިމަންނައަށް ލިބުނު ބައި ބައްޕައަށް ދިނީއޭ، ދިނީމަ ދެބައި އެއްކޮށްލައިގެންނޭ އެކަން ކުރީ. މީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ހިންގަން ތިބޭ ދައުލަތުން ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކޮށްފަ ތިބޭ މީހުން ވެސް ހަމަ އެ ދޭ ސުވާލުތަކަށް އެ ތެދުބަހުން ޖަވާބު ވެސް ދޭން ޖެހޭނެ ކަމުގެ ހެކި. މީގެ އިންނާނެ ދެކޮޅު ވެސް. އިނގޭތޯ؟ އެހެންވެ މި ހުރިހާ ކޮޅަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ދޭން ޖެހޭނެ ހަގީގީ ލަފަޔަކީ މި ހުރިހާ ކަމެއް ކުރާއިރުގަ ވެސް އަޅުގަނޑުމެން ރަނގަޅަށޭ ކަންތައްތައް ކުރަން ވާނީ. އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގައި ވެސް ބުނޭ އެމީހެއްގެ މައްޗަށް ކުށެއް ސާބިތު ނުވާހާ ހިނދެއްގަ އެމީހަކީ މައުސޫމު މީހެކޭ. އެކަމު އޭނަގެ މައްޗަށް ކުށް ސާބިތުވުމުގެ މާ ކުރިން އޭނަޔަކީ އަބުރު ގެއްލި ދުވަސް ގޮސް އަޅުގަނޑުމެން އަމިއްލައަށް ހުކުމް އިއްވާ ނިންމާފަ ހުންނަ މީހެއް. އޭރު ހުކުމް ނިމޭއިރުގަ އަޅުގަނޑުމެން އެންމެން ތިބެނީ ފަޟީޙަތްވެ ނިމިފަ. ކޮންމެ ހުކުމެއް ނަޔަސް މައްސަލައެއް ނެތް. އެކަމު އަޅުގަނޑުމެންގެ ގާނޫނު އިސްލާމް ދީން އެއްތާ ބާއްވާފަ އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީއަށް ބަލާލާއިރުގަ ވެސް މި ބުނަނީ އަހަރެމެންގެ ކޮންމެ މީހަކީ ވެސް އެ މީހެއްގެ މައްޗަށް ކުށެއް ސާބިތު ނުވާހާ ހިނދެއްގަ މައުސޫމު މީހެކޭ. އެހެންނަމަވެސް، އަޅުގަނޑު މިދެންނެވިހެން އެ މީހާ ފަޟީޙަތްވެ ނިމި، އެ މީހާ އެއޮތީ ރައްޔިތުން ކުރިމަތީގަ އަގުވެއްޓި ހުކުމެއް ނީއްވިޔަސް މައްސަލައެއް ނެތް. އިނގޭތަ؟ އެ މީހާގެ ދުވަސް ގޮއްސަ އެއޮތީ. އެހެންވީމަ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ ހަމަ ދެ ފަރާތަށް ވެސް، އިނގޭތޯ، ދެ ފަރާތަށް ވެސް، ކޮންމެ ފަރާތަކުން ވެސް އަމަލު ކުރަންވީ ގޮތް ވަރަށް ސާފުކޮށް އިސްލާމް ދީނުގަ މިއޮތީ އަޅުގަނޑުމެންނަށް އެނގެން. އަދި މުޖުތަމަޢުގަ ކަން ހިނގަންވީ ގޮތް ވެސް އަޅުގަނޑުމެންނަށް އެނގޭނެ. އަދި އަޅުގަނޑުމެންގެ ދުނިޔަވީ ސުންނަތުގަ ވެސް ކަންކަން ހިނގަންވާ ގޮތް ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންގެ ހުރިހާ މީހުންނަށް ވެސް، ހާއްސަކޮށް ނޫސްވެރިންނަށް އެކީ ހަމަ ކިޔަވައިގެން ތިބި އިލްމީ ބޭފުޅުން، އެ ބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް ކަން ދާންވީ ގޮތް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަޔަކީ މުޖުތަމަޢު ފަސާދަ ނުވާ ގޮތަށް ހުރިހާ ކަމެއް ވެސް، ނޫސްވެރިން ވެސް، އަދި އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުން ވެސް، އަދި ރައްޔިތުން ވެސް، އަދި ސޯޝަލް މީޑިއާގަ އުޅޭ އެހެން ބޭފުޅުން ވެސް މިކަން މިގޮތަށް ކުރިއަށް ގެންދިޔާމަ މި ގައުމުގެ މަސްލަހަތު އެންމެ ރަނގަޅަށް އޮންނާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ހަގީގަތުގަ ވެސް ހުރިހާ ބޭފުޅުން ވެސް އެއްގަލަކަށް އަރައިގެން މި ގައުމު އަޅުގަނޑުމެން ދުނިޔޭގަ ނެތަސް މި ގައުމާ މި ގައުމުގެ ރައްޔިތުން ދުނިޔޭގަ ތިބޭނެ. އެހެމަ މުސްތަގްބަލަށްޓަކާ ވެސް އަޅުގަނޑުމެން މި ގައުމު އެބަ ޖެހޭ ރަނގަޅު ގޮތުގަ މީހުންގެ އަބުރާ އިއްޒަތާ ކަރާމަތަށް އަރާ ނުގަނެ މާތް ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ތިބެން. ވައްކަން ކުރާ މީހުން ވައްކަން ކުރީމަ އެކަމަށް ފިޔަވަޅު އަޅަން ޖެހޭނެ. ކަރަޕްޝަން ހިންގީމަ އެ ކަރަޕްޝަން ހިންގާ މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އަޅަން ޖެހޭނެ. މީ ކުރަން ޖެހޭ ކަންތައްތައް. މިހާރުވެސް ރައީސުލްޖުމްހޫރިއްޔާ ހަގީގަތުގަ މި ކޮން ފޯރަމެއްތޯ، ކޮންމެ ސިޔާ ފޯރަމެއް، މި ފޯރަމެއް ބާއްވާ ވަޒީރުންތައް ހަމަ އެ މީހަކު ބޭނުން ސުވާލެއް ކޮށްގެން އަހާ ފޯރަމް. މި ފޯރަމުގަ އެބަ ބޭނުން ހާ އެއްޗެއް އެބަ ރައްޔިތުންނަށް އެބަ ދޭތެރެ ދޭތެރެ ބާއްވައިގެން ކުރާ ހުރިހާ ސުވާލުތަކަށް ޖަވާބު ދެއްވާ. އަދި މި ރައީސުލްޖުމްހޫރިއްޔާ މި ދެން މި ހަގީގަތުގަ މިއަދު މިހާރު މިއޮތީ އަޅުގަނޑު ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ. ނެތް މީހުން ތިބިކަން މި އެނގެނީ. އެހެންވީމަ، އެ ލެވެލްއަށް ނުދާށޭ އަޅުގަނޑު މި ދަންނަވަނީ. އެ ލެވެލްއަށް ވަޑާ ނުގަންނަވާށޭ. ތަންކޮޅެއް ހިތްތިރި، ތަންކޮޅެއް އަޚުލާގު ރަނގަޅު ބައެކޭ މިތާވެސް ތިބެން ވާނެ. އެހެންވީމަ، އެގޮތަށް ދިޔާމަ ކަމަކު ނުދާނެ. އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ގޮވާލަނީ، މިތާގަ މިތިބީ ނަމޫނާ ދައްކަން ޖެހޭ މީހުންނޭ މަޖިލީސްގެ އިއްޒަތްތެރި މެމްބަރުންނަކީ. އެހެން ފުރަތަމަ މި ބޭފުޅުން ނަމޫނާ ދައްކައިގެންނޭ ނޫސްވެރިޔަސް ދެން ތިބި މީހުން ވެސް އިސްލާހުވެގެން ދާނީ. ހަޔާތްކުޑަ ގޮތެއް ފޮތެއް ނެތް މީހުން މިތާ ތިބެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކިހިނެއްތޯ ކުރިއަށް ދާނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބަށް މި ބިލުގެ ބަހުސް ދިޔައިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ހަމަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް މި ބިލަށް ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގަންނަވާކަން. އަދި ބައެއް ބޭފުޅުންގެ ވާހަކަފުޅުތަކުން މި ބިލު އިތުރަށް ދިރާސާ ކޮށްލަން ބޭނުންވާ ކަމަށް ވެސް އަޅުގަނޑަށް އެބަ ވިސްނޭ. އެހެންވީމަ އަޅުގަނޑު ގަސްތުކުރަނީ މި ބިލުގެ ބަހުސް މިއަދަށް ނިންމާލަން. ނިންމާލާފަ އިއްޒަތްތެރި މެމްބަރުންނަށް ބިލު ރަނގަޅަށް ދިރާސާ ކުރައްވައިގެން ވަޑައިގެން ބިލުގެ ހަގީގަތުގެ މައްޗަށް ވާހަކަ ދައްކާނެ ޖާގަ ދިނުމުގެ ގޮތުން މިހާ ހިސާބުން މިއަދަށް މި ބިލުގެ ބަހުސް އަޅުގަނޑު ނިންމާލާނަން. ނިންމާލާފަ އަޅުގަނޑު މި ދަންނަވާލަނީ މިއަދު ކޮމިޓީގެ މަސައްކަތްތައް ރޭވިފަ ހުރި ގޮތް. 9:30ގަ މިނިވަން މުއައްސަސާތު ކޮމިޓީގެ ފެށިގެން ކުރިއަށް އެބަދޭ. 10:30ގަ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ މަސައްކަތް ފެށިގެން ކުރިއަށް އެބަދޭ. 11:30ގަ އެޖެންޑާ ކުރެވިފަ އޮތީ. އެޖެންޑާ ކުރެވިފައިވާ މި ދަންނަވަނީ. 11:30ގަ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑާ ކޮމިޓީ، 11:30ގަ އާންމު ކޮމިޓީ. އިއްޒަތްތެރި މެމްބަރުންނަށް ދަންނަވާލަން، ރައްޔިތުންގެ މަޖިލީހުގެ މިއަހަރުގެ ދެވަނަ ދައުރުގެ މަސައްކަތްތަކަށް ބަލާއިރު، މިދައުރުގަ މަޖިލީހުގެ ޖުމްލަ 27 ޖަލްސާއެއް ބޭއްވިފައިވޭ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާތަކުގަ ގާތްގަނޑަކަށް 46 ގަޑިއިރު ހޭދަކުރެވިފައިވޭ. ހަމަ އެހެންމެ މަޖިލީހުގެ ކޮމިޓީތަކުގެ ޖުމްލަ 127 ބައްދަލުވުން ކުރިއަށް ގެންދެވިފައި އޮތްއިރު، ގާތްގަނޑަކަށް 91 ގަޑިއިރާ 29 މިނެޓު އެ ކޮމިޓީތަކުގެ މަސައްކަތަށް ހޭދަކުރެވިފައިވޭ. މިދައުރުގަ ޖުމްލަ ހަތް ބިލު ވަނީ ފާސްކުރެވިފަ. އޭގެ ތެރޭގަ ތެލެސީމިއާ ކޮންޓްރޯލް ކުރުމުގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، ފެނާ ނަރުދަމާގެ ގާނޫނަށް ގެނެވުނު އިސްލާހާ، މޯލްޑިވްސް އިންޓެލެކްޗުއަލް ޕްރޮޕަޓީ އޮފީހުގެ ބިލާ، އިންޝުއަރެންސް ބިލް އަދި ގައުމީ ޕޭމަންޓް ސިސްޓަމްގެ ގާނޫނަށް ގެނެވުނު އިސްލާހު އަޅުގަނޑު ފާހަގަކުރަން. އިއްޒަތްތެރި މެމްބަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މަސްއޫލިއްޔަތު އަދާކުރެއްވުމުގައި ތިޔަ ކޮށްދެއްވާ ބުރަ މަސައްކަތަށް ތިޔަ އިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިޔަބޭފުޅުން.